Today I am going to show you a very useful thing, portable nebulizer. మన ఇంట్లో చిన్నపిల్లలు పెద్దవాళ్ళు వాళ్ళకి కోల్డ్ కఫ్ ఆర్ బ్రీతింగ్ ప్రాబ్లం ఇవేమైనా వస్తే హాస్పిటల్కి వెళ్ళాల్సిందేనా, లేదంటే మన ఇంట్లోనే ఒక చిన్న డివైస్తో మనం క్లియర్ చేసుకోవచ్చా అని సెర్చ్ చేస్తూ ఉంటే నాకు ఈ పోర్టబుల్ నెబులైజర్ కనిపించింది. సో ఆర్డర్ చేశాను. పోర్టబుల్ నెబులైజర్ అంటే లిక్విడ్లో ఉన్న మెడిసిన్ని ఫాగ్ లాగా మార్చి మన లంగ్స్కి డైరెక్ట్గా మెడిసిన్ అందేలా చేస్తుంది. సమ్ టైమ్స్ డాక్టర్స్ కూడా ఈ నెబులైజర్ని రికమెండ్ చేస్తారు. నార్మల్ నెబులైజర్ చాలా పెద్దగా ఉండి అండ్ ఆల్సో ఎలక్ట్రిసిటీ కూడా కావాలి. మనకి ఈ పోర్టబుల్ నెబులైజర్ అలా కాదు, ఎలక్ట్రిసిటీ ఉండకుండా బ్యాటరీస్తో వర్క్ చేస్తుంది అండ్ స్మాల్ సైజ్లో ఉంటుంది కాబట్టి ట్రావెల్ టైమ్స్లో కూడా చాలా బాగా యూస్ఫుల్ అవుతుంది. బ్లూ కలర్ కప్ని తీసి లిక్విడ్ని వేసి డైరెక్ట్గా ఆన్ చేసేసుకోవడమే. క్యాప్ కావాలంటే క్యాప్ యూస్ చేసుకోవచ్చు, లేదు అంటే డైరెక్ట్గా బ్రీత్ చేసుకోవచ్చు. ఉంటా మరి, బాయ్ బాయ్.